މާލޭގެ ރައްޔިތުންނާއި، މާލޭގަ ދިރިއުޅޭތާ ގިނަ ދުވަސްވެފައިވާ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް މާލެ ސަރަހައްދުން ފްލެޓް ދޫކުރުމަށް ސަރުކާރުން އެކުލަވާލި އުސޫލު ރޭ މިވަނީ ގެޒެޓްކޮށްފަ. މި އުސޫލުގެ ދަށުން ފްލެޓް ދޫކުރުމަށް ހަމަޖެހިފައިވަނީ ދެ މޮޑެލްއަކަށް. އެއީ އެފޯޑަބަލް ހޯމް އޯނަޝިޕް މޮޑެލްއާއި ރެންޓް ޓު އޯން މޮޑެލް. ރެންޓް ޓު އޯން މޮޑެލްއަށް ކުރިމަތިލެވޭނީ މަހަކު 60,000 ރުފިޔާއަށްވުރެ ދަށުން އާމްދަނީ ލިބޭ ފަރާތްތަކަށް. މި ސްކީމަށް ކުރިމަތިލެވޭނީ އުމުރުން 18 އަހަރު ވެފައިވާ ދިވެހި ރައްޔިތުންނަށް. މި ސްކީމްގެ ޝަރުތުތަކަށް ބަލާއިރު، މާލޭގެ ރަށްވެހިންގެ ގޮތުގަ މަދުވެގެން 1 އަހަރު ވެފައިވާ ފަރާތްތަކާ، މާލޭގަ ރަޖިސްޓަރ ނުވެ، މެދުނުކެނޑި 15 އަހަރު މާލޭގަ ދިރިއުޅެފައިވާ ރައްޔިތުން ހިމެނޭ. ފާހަގަކޮށްލެވޭ މުހިއްމު ނުކުތާއަކަށް ބަލާއިރު، ތައުލީމު ހާސިލް ކުރުމަށް ނުވަތަ ބޭސްފަރުވާއަށް މާލެއިން ބޭރުގަ ހޭދަކުރި މުއްދަތަކީ، މާލޭގަ ދިރިއުޅުން މެދުކެނޑުން ކަމުގަ ނުބެލެވޭނެ ކަމަށް އުސޫލުގަ ބަޔާންކޮށްފައިވޭ. މީގެ އިތުރުން ފްލެޓަށް އެދޭ ފަރާތް ނުވަތަ އެދޭ ފަރާތުގެ އަނބިމީހާ ނުވަތަ ފިރިމީހާގެ ނަމުގަ މާލެ ސަރަހައްދުގަ 400 އަކަފޫޓަށްވުރެ ބޮޑު ގޯއްޗެއް ނުވަތަ ފްލެޓެއް އޮވެގެން ނުވާނެ ކަމަށް ޝަރުތުކޮށްފައިވޭ. އަދި ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއަކުން މީގެ ކުރިން ބިމެއް ނުވަތަ ފްލެޓެއް ލިބިފައިވާ ފަރާތަކަށް ކުރިމައްޗެއް ނުލެވޭނެ ކަމަށް ވެސް މި އުސޫލުގަ ބަޔާންކޮށްފައިވޭ. މި އުސޫލުގަ ވާގޮތުން މީގެ ކުރިން އެއްކޮޓަރި ނުވަތަ ދެކޮޓަރީގެ ފްލެޓެއް ލިބިފައިވާ ފަރާތްތަކުން އާއިލާ ބޮޑުވުމުގެ ސަބަބުން އެތަން ދޫކޮށްލަން އެއްބަސްވާނަމަ، މި އުސޫލުގެ ދަށުން އާ ފްލެޓަށް ކުރިމަތިލުމުގެ ފުރުސަތު ލިބިގެންދާނެ. ފްލެޓް ދޫކުރުމުގަ ހާއްސަ ކެޓަގަރީތަކެއްގެ މީހުންނަށް އިސްކަން ދެވޭނެ ކަމަށް އުސޫލުގަ ބަޔާންކޮށްފައިވޭ. އޭގެ ތެރޭގަ އެކަނިވެރި މައިންނާ ބަފައިން، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، މަސްވެރިން، ޓެކްސީ ޑްރައިވަރުން އަދި ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ މީހުން ހިމެނޭ. މި އުސޫލުގެ ދަށުން އަންނަ މަހުގެ 15 ވަނަ ދުވަހު އެޕްލިކޭޝަނަށް ހުޅުވާލުމަށް ހަމަޖެހިފައިވާ ކަމަށް ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ އަބްދުﷲ މުއްޠަލިބް މީގެ ކުރިން ވަނީ ވިދާޅުވެފަ. އަރުޝަމް އަބްދުއްރަހީމް، ޒަވިޔަނި ނިއުސް.